আজিকার দিনে আমার যুব সমাজ হোক বা আমার সমাজহান হোক, খানি বিভ্রান্তি আত পড়েছি, কনফিউশন আত পড়েছি। কিসাদে করিয়া জাতহানরে আগবাড়ানি বা আপলিফট করানির কা বুলিয়া কিসাদে পদক্ষেপ লনি থক। হানতে এ কনফিউশনহান হাইহান, যদি হাইহান অইয়া থার, গিরকর মতে কিতা সাজেশন থানি পারে? পয়লাই জাতহানরে বানা পানির মানসিকতা ঔহান সৃষ্টি অনা। আমার ভিতরে জাতহানরে বানা পানির মানসিকতার অংশহান খানি কম অসি, এহান মি লক্ষ্য করুরি। যার ফলে আমি নিজর ব্যক্তি স্বার্থর উগতে খানি ইয়াম বুলন দিয়ার, হয়তো নিজর নাং কামানি মনিয়ার, বা আমি কোনো হবা চাকরি আহান পানা, বা আমার ইগো আয় উন্নতি খানি অনা, এ ভাবনা তার ঊর্ধ্বে থানা লাগতই। আমি মহাজনর পথ উতা আমি খানি খল করানি লাগতই। আমার